ជាទីគោរពរាប់អាននាទីខ្មែរក្រោកឡើងมันអាចនៅស្ងៀមបានទេព្រោះរដ្ឋាភិបាលនៃរបបនេរីឆាននៅក្នុងកម្ពុជាបានដើរខុសផ្លូវហើយសម្រាប់យើងជាប្រជាពលរដ្ឋខ្មែរដែលមានការយល់ដឹងពីសិទ្ធិសេរីភាពរបស់មនុស្សពីលទ្ធិប្រជាធិបតេយ្យរបស់ប្រជាពលរដ្ឋពីការអនុវត្តនឹងការគោរពច្បាប់រដ្ឋធម្មនុញ្ញរបស់ប្រជាណាចក្រកម្ពុជាមកយើងបានតាមដានទៅលើការអនុវត្តច្បាប់ទាំងឡាយពីក្រមពួកនារីឆ្កាមួយចំនួនដែលនៅក្រោមការដឹកនាំនៃនាយករដ្ឋមន្ត្រីពៀលនិងដល់សែនលងីលងើប្រៀបបាននឹងសត្វនារីឆានដែលខ្លួនគេធ្លាប់មានប្រភពដើមជាអតីតខ្មែរក្រហមខាងមូពានៅក្រោមបញ្ជាពួកបិសាចខ្មែរក្រហមប៉ុលពតហើយបានរត់ទៅចោះជូលជាមួយនឹងកងទ័ពយួនកុម្មុយនីសនៅប្រទេសយួនពីនោះហើយដែលយួនយកបុគ្គលនេះទៅលៀងឃួរនឹងយួនបានបញ្ជូនយុវជនហ៊ុនសែនដែលទើបតែមានអាយុ19ឆ្នាំឲ្យទៅរៀនខាងផ្នែកចារកិច្ចសំបងវចកនេះជាសន្ធិដែលហ៊ុនសែនបាននិយាយប្រាប់យើងសម្បត្តិបងចោវិញដោយសារតែបុគ្គលនេះបានរៀនតាមល្បិចសើបអង្កេតរបៀបយួននេះហើយនឹងយួនបានបន្ទប់គេឲ្យបានឡើងឲ្យធ្វើជារដ្ឋមន្ត្រីក្រសួងការបរទេសនៅឆ្នាំ1979និងយួនបានបន្ទប់គេឲ្យឡើងជានាយករដ្ឋមន្ត្រីនៅឆ្នាំ1985ដោយបុគ្គលនេះបានចាក់រុកយួនហើយប្រាប់យួនឲ្យចាប់លោកប៉ែនសវណ្ណយកទៅដាក់គុកនៅហាណូយជាង10ឆ្នាំដោយលោកប៉ែនសវណ្ណមិនព្រមធ្វើតាមបញ្ជាយួនត្រង់ចំណុចនេះបងប្អូនអាចកាត់យល់ថាហេតុអ្វីបានជាយួនចាប់លោកប៉ែនសវណ្ណយកទៅដាក់គុកងឹតនៅហាណូយហើយលើកបន្ទប់ហ៊ុនសែនឲ្យឡើងជានាយករដ្ឋមន្ត្រីអ៊ីចឹងរឿងនេះមិនពិបាកយល់ទេព្រោះបងប្អូនបានដឹងហើយថាចាប់ពីថ្ងៃ7មករា1979មកយួនបានទុករដ្ឋាភិបាលយួនជាចង្វាយលើប្រទេសកម្ពុជាទៅហើយប៉ែនសវណ្ណក្តីហ៊ុនសែនក្តីយួនបានទុកពួកទាំងនេះជាបាវបំរើរបស់យួនតែប៉ុណ្ណោះដូច្នោះនៅពេលនោះប៉ែនសវណ្ណក្តីហ៊ុនសែនក្តីគឺជាសំណក់របស់យួនដូចតែគ្នានៅត្រង់ចំណុចនេះខ្ញុំសូមសរសើរលោកប៉ែនសវណ្ណជាងហ៊ុនសែនព្រោះលោកប៉ែនសវណ្ណបានរឹងទទឹងនឹងយួនច្រើនករណីគឺទី1លោកប៉ែនសវណ្ណមិនព្រមឲ្យយួនកាត់យកដីទឹកដីខ្មែរដែលលយចូលទៅក្នុងទឹកដីយួននៅតាមព្រំប្រទល់ដែនខ្មែរយួនទី2លោកប៉ែនសវណ្ណមិនព្រមឲ្យយួនបញ្ចូលនិគមជនយួនចូលមករស់នៅក្នុងអាណាខេត្តនានារបស់ប្រទេសកម្ពុជាជាដើមចោះចំណែកមហាបណ្ឌិតដែលមានសញ្ញាបត្របណ្ឌិតមិនបាច់រៀននេះវិញតើវាបានបំផ្លាញប្រទេសជាតិបែបណាខ្លះត្រង់ចំណុចនេះខ្ញុំបានលើកយកផុសតាមទាំងអស់តាមឯកសារនៃគណៈកម្មាធិការព្រំដែនកម្ពុជានៅប្រទេសបារាំងជម្រាបបងប្អូនច្រើនដងរួចមកហើយគឺប្រទេសខ្មែរត្រូវខាតបង់ព្រំដែនគូគោរពពាន់គីឡូម៉ែត្រកន្លះចាប់ពីខេត្តកំពតរហូតដល់រតនគិរីចំណែកខាងដែនសមុទ្រក្រោមការគ្រប់គ្រងរបស់មនុស្សព្រៃដែននេះនេះប្រទេសយើងត្រូវបាត់បង់ដែនសមុទ្រនិងកោះត្រល់ទាំងមូលនិងកោះកញ្ចក់សេះទាំងអស់មាន40,000គីឡូម៉ែត្រក្រឡាទៅយួននិងបាត់30,000គីឡូម៉ែត្រក្រឡាទៅសៀមបើសុំបានកូចោនេះតាមឯកសារខាងលើចាប់ពីទំព័រ32ដល់ទំព័រ49សុំបានកូចោវិញទោះជាមានឯកសារនេះជាបន្តក៏ដោយក៏លេរិឆានហ៊ុនសែនដ៏គំរក់និងមហាសែនក្បត់ជាតិនេះកាលពីឆ្នាំ2005បានម៉ៅយកមន្ទីររដ្ឋសភាជាតិយកធ្វើជាកម្មសិទ្ធិផ្ដាច់មុខនិយាយតែម្នាក់ឯងចំនួន5ម៉ោងនិង20នាទីដោយឡើងនិយាយភូតភរខ្មែរមួយប្រទេសគឺគេបែរជាមូលបង្កាច់ថាសម្ដេចសៀនុកាត់កោះត្រល់ឲ្យទៅយួនហើយបែរទៅជាថាលោកសៀងពេងសាមិនក៏មិនទៀមទាពីយួនហើយទុក
ឲ្យវាប្តឹងយកពីយន្តទៅវិញនេះជាចរិតមនុស្សមិនចេះទទួលខុសត្រូវតតែសោះឯការពិតគឺលេរិឆានហ៊ុនសែនវិញទេដែលបានធ្វើសន្ធិសញ្ញាជាមួយរដ្ឋមន្ត្រីការបរទេសយួនងៀងគូថាច់ពីឆ្នាំ1982 1983 1985និងសន្ធិសញ្ញាបំពេញបន្ថែម2005នោះវិញទេដែលធ្វើឲ្យប្រទេសខ្មែរយើងខាតបង់ដែនគោកនិងដែនសមុទ្ររហូតដល់ថ្ងៃនេះនេះជាការខាតបង់ទឹកដីដ៏ធំធេងរបស់ខ្មែរយើងហើយកូនខ្មែរគ្រប់រូបត្រូវតែចងចាំហើយត្រូវហ៊ានប្រឆាំងនឹងបុគ្គលណាដែលធ្វើឲ្យខាតបង់ទឹកដីរបស់យើងនេះឲ្យបានខ្លាំងក្លាបំផុតឡើងឥឡូវបងប្អូនបានឃើញច្បាស់ហើយពីការបាត់បង់នេះពេលនេះវាមិនមែនបាត់បង់ត្រឹមតែទឹកដីប៉ុណ្ណេះទេគឺកម្ពុជាត្រូវបាត់បង់ភូកទ្រព្យដ៏សំខាន់សំខាន់មានរ៉ែសុទ្ធបែបយ៉ាងនៅក្នុងសមុទ្រនៅក្រោមដីដីខ្សាច់ក្នុងស្ទឹងទន្លេនិងខ្សាច់សមុទ្រហើយប្រាក់ចំណូលពីការលក់ខ្សាច់ត្រូវបាត់ចំណូលរាប់រយរាប់ពាន់លានដុល្លារមិនបានចូលទៅក្នុងថវិកាជាតិជាដើមលើសពីនេះមច្ឆាជាតិនៅតាមដងស្ទឹងទន្លេសមុទ្របានធ្លាក់ទៅលើដៃពួកសាសយួនផ្ដាច់មុខហើយមច្ឆាជាតិនេះបានវិនាសស្ទើរដាច់ពូជដោយសារពួកអាញាធរខាងនេសាទនៅកម្ពុជាបើកដៃឲ្យពួកសាសយួនរំលោភលើច្បាប់នេសាទព្រោះតែរឿងពុករលួយវិស័យមួយទៀតគឺដែលប្រជាពលរដ្ឋខ្មែរត្រូវតែងើបតតាំងនឹងរបបរាជរដ្ឋាភិបាលមួយនេះគឺព្រៃឈើនៅស្រុកយើងមានព្រៃឡង់ព្រៃស្រោងតែមានពីដើមប្រមាណជា 73% នៃផ្ទៃដីប្រទេសកម្ពុជាតែប្រមាណឆ្នាំក្នុងរបបរាជរដ្ឋាភិបាលហ៊ុនសែនបានបើកដៃឲ្យឈ្មួញមានទ្រីភាពមានពួកដៃជើងរបស់ពួកគេជាក្រុមទាហានជាពួកអភិរក្សព្រៃនិងពួកឈ្មួញបានកាប់បំផ្លាញព្រៃឈើស្ទើររលីនៅសល់មិនដល់ 20% ផងទេអោអនិច្ចាព្រៃឡង់ខ្មែរហើយវិនាសអស់ហើយឯអ្នកដែលចំណេញគឺយួននិងចិនឯនោះវិញទេបើសិនជាព្រៃឈើអស់ហើយបើរត់យកមកសាងសង់ឲ្យប្រជាពលរដ្ឋជាផ្ទះមួយម្នាក់វិញមិនដឹងជាប្រជាពលរដ្ឋខ្មែរអគុណដល់រដ្ឋាភិបាលយ៉ាងណាទីមើលទៅឥឡូវព្រៃឈើខ្មែរវិនាសសឹងអស់ហើយហើយទុក្ខវិបាកបានហុចមកបណ្ដាបណ្ដាហើយដែរអាកាសធាតុប្រែក្លាយជាក្តៅហួតហែងភ្លៀងក៏មិនទៀងទាត់កម្ពុជានឹងប្រែក្លាយទៅជាប្រទេសអាហ្វ្រិកក្នុងអនាគតដ៏ខ្លីមិនខានការដឹកនាំប្រទេសរបស់សម្ដេចតៃជូបានប្រែក្លាយជាដៃចោលទៅវិញហើយសូមជម្រាបបងប្អូនរួមជាតិកុំសង្ឃឹមទៅលើការវិនិយោគនិងអភិវឌ្ឍរបស់ចិននឹងធ្វើឲ្យកម្ពុជាចម្រើននោះឲ្យសោះដោយលេរិឆានហ៊ុនសែនរំពឹងទៅលើឥទ្ធិពលចិនថានឹងជួយឲ្យកម្ពុជាចម្រើននោះគឺជាការវិលីគុណច្រឡំធំហើយឧទាហរណ៍តម្លៃអវ័យឬចំនួនអវ័យមួយដែលគុណនឹងតួ0គឺស្មើនឹង0ការពិតចិនប្រៀបបាននឹងតួលេខ0នោះឯងបានសេចក្តីថាបើប្រទេសខ្មែរហ៊ានរកស៊ីជាមួយចិននឹងកោខ្មែរអស់នៅសល់តែក្បាលត្ងោលមិនខានដោយសពថ្ងៃចិនឲ្យកម្ពុជាខ្ចីប្រាក់ស្រួលស្រួលតែចិនគេក៏ចូលមកជញ្ជូនធនធានរ៉ែនៅក្នុងប្រទេសយើងជារៀងរាល់ថ្ងៃសម្បើមកញ្ចក់វិញនេះតាមដែលយើងដឹងព័ត៌មានពីក្នុងស្រុកយើងមកសម្បិនមកញ្ចក់វិញដូច្នេះខ្ញុំសូមរំលឹកគណៈបកសង្គ្រោះជាតិនិងចលនាសង្គ្រោះជាតិត្រូវប្រើគំនិតឲ្យបានលើសលើពួកគណៈបកប្រជាជនឬគណៈបកយួននេះឲ្យបានលើសពីពួកក្បត់ជាតិនេះរាប់សិបដងទើបយើងអាចជួយរំដោះជាតិយើងបានក្រុមនាងកឹមមនុស្សវិជ្ជានិងតំណាងរាស្ត្រមួយចំនួនដែលបានធ្វើយុទ្ធនាការ
ដែលអង្គរួននិងប្តឹងអង្គការអន្តរជាតិផ្សេងៗគឺជាការត្រឹមត្រូវបំផុតនេះហើយជាចំណុចខ្លាំងរបស់យើងសូមបែរទៅរកការដោះស្រាយរបស់យើងតម្រែតម្រង់ឈ្មោះទៅរកការគ្រប់គ្រងពីអង្គការសហប្រជាជាតិសំខាន់សូមគណៈបក្សសង្គ្រោះជាតិរោគមេធាវីអន្តរជាតិមួយឲ្យគេជួយស្រាវជ្រាវពិនិត្យទៅលើសន្ធិសញ្ញាសន្តិភាពទីក្រុងប៉ារីសឡើងវិញគឺឲ្យគេពិនិត្យមើលថាតើហ៊ុនសែនត្រូវមានទោសឬអត់នៅក្នុងករណីដែលហ៊ុនសែនបានពូលពេញមាត់ថាសន្ធិសញ្ញាសន្តិភាពទីក្រុងប៉ារីសនេះអស់សុពលភាពហើយនោះខ្ញុំនៅតែមានជំនឿថាហ៊ុនសែនត្រូវទទួលខុសត្រូវនៅក្នុងករណីដែលវាជាអ្នកចុះហត្ថលេខាហើយវាបែរទៅជាមិនគោរពទៅវិញនេះមួយទៀតអស់លោកតែមានទួលនទីវាលុកតាមរយៈចលនាសង្គ្រោះជាតិត្រូវទៅធ្វើយ៉ាងណាឲ្យរបបដេរីឆានហ៊ុនសែនទទួលខុសត្រូវចំពោះមុខច្បាប់ជាតិនិងអន្តរជាតិដូចដែលគណៈបកប្រជាជនក្រោមការដឹកនាំរបស់ដេរីឆានហ៊ុនសែនបានលះបង់នៅលទ្ធិប្រជាធិបតេយ្យហើយបែរទៅរកការគ្រប់គ្រងពីប្រទេសកុម្មុយនីសដែលគ្មានលទ្ធិប្រជាធិបតេយ្យតលតសោះនោះមកពីខ្ញុំបាទជាតិហោសាវិទ្យុខ្មែរពិភពលោករៀបរៀងជូនបងប្អូនស្ដាប់ពីរដ្ឋមីនីសូតាហេតុផលថាគណៈបកសង្គ្រោះជាតិមិនអាចធ្វើសកម្មភាពដែលចលនាអាចធ្វើបានអ្វីដែលចលនាអាចធ្វើបានក៏មានការងារនយោបាយជំរុញឲ្យអន្តរជាតិដាក់គំនាបខាងផ្នែកការទូតការងារដាក់គំនាបខាងផ្នែកសេដ្ឋកិច្ចវិនិច្ឆ័យកម្មនិងទី3គឺការងារបំផុសបំផុសប្រជារាស្ត្រខ្មែរគ្រប់អង្គការឲ្យលើកឈរពីព្រោះយើងបានសម្រេចការយើងទាំងអស់គ្នាមិនអាចទៅអត់បានទេពេលដែលគេកំពុងតែសម្រាប់ជាជាងពេលដែលហ៊ុនសែនកំពុងតែលក់ប្រទេសកម្ពុជាជាផ្ទះជាផ្ទះលក់ឲ្យជួនលក់ឲ្យចិនធ្វើបាក់រៀបផ្លែដូចជាបានឃើញរឿងហ្នឹងបាយការណ៍ការលើករកអំពីសុខវិទ្យារបស់ប្រជាជនខ្មែរប្រជាជនខ្មែរមិនត្រូវនៅស្ងៀមអោនឲ្យជាជាប់ឲ្យគេធ្វើបាក់យើងត្រូវតែធ្វើចលនាបំផុសបំផុសឲ្យវិជារៀនលើកឈរដោយសន្តិវិធីប្រឆាំងនឹងអរិទ្ធនិកាយការបស់ជាតិនេះយកទៅលើសង្គ្រោះជាតិនេះយកយើងសង្គ្រោះជាតិរបស់ប្រជាប្រដ្ឋខ្មែរយុទ្ធសាស្ត្រលទ្ធិប្រជាធិបតេយ្យកម្ពុជាត្រូវតែមានគឺត្រូវតែមានបកកម្មដោយសន្តិវិធីបកកម្មអន្តរជាតិពីគ្រប់កិច្ចការជាបរិបទទាំងអស់ត្រូវតែមានកូនកម្មពីកម្មតរដើម្បីកម្មតរទៀងទាអតានឡើងប្រខែឲ្យមានភាពឆៃឆ្នូឲ្យមានទឹកស្រីភាពសហជីពអាចដំណើរការបានស្រីភាពកម្មតរគឺជាស្រីភាពវិជ្ជាជីវៈផ្នែកជាមូលគឺស្រីភាពវិជ្ជាជីវៈផ្នែកជាមូលគឺជាស្រីភាពកម្មតរដូចជាសំឡាញ់ជាបរិបទគ្រប់អាចថាអ្នកនឹកថាតាបាដោយសន្តិវិធីការងារទី1គឺការងារចាក់ដំទៅនឹងកងកម្លាំងសម្រាប់ប្រវត្តិយើងអត់មានកងកម្លាំងសម្រាប់ប្រវត្តិទេហើយយើងប្រឆាំងអង្គការអន្តរជាតិថាយើងមិនត្រង់តែជាចលនាអន្តរជាតិទេតែយើងជាចលនាប្រឆាំងអង្គការអន្តរជាតិតាមគ្រប់រូបភាពដូច្នេះយើងនឹងអភិវឌ្ឍទៅឲ្យកងកម្លាំងសម្រាប់ប្រវត្តិបាញ់ប្រហារបាញ់សម្រាប់តែជាពលរដ្ឋគ្រប់ត្រង់តែជាទីទឹកដីជាទីជាទីផ្កាដល់សន្តិភាពតែយើងមិនធ្វើចលនាឲ្យកងកម្លាំងសម្រាប់ប្រវត្តិនៅជាអភិវឌ្ឍបងអត់កងកម្លាំងប្រដាប់អាវុធស្ដាប់បញ្ជាពួកជើងកាត់ការឲ្យបាញ់សម្រាប់ប្រជានេះយើងតបថាបងខុសឲ្យប្រជាប្រដ្ឋយើងឈរធ្វើបាតកម្មជាកូនកម្មការដូច្នេះការងារធ្វើចលនាក្នុងជួរកងកកកងកម្លាំងប្រដាប់នឹងមានធ្វើតាមរូបភាព
ត្រជាក់ចាំដាក់ចាក់បណ្ដាលដល់ផលសំរោចគឺតំកម្លាំងរបស់ពុទ្ធជាខ្មែរនិងសម្រាប់ខ្មែរគ្នាឯងពេលនោះចិត្តសេរីភាពក្នុងការធ្វើបកកម្មកោតកម្មគឺអាចធ្វើឡើងបានព្រមទីនឹងការងារទី4ចលនាក្នុងទីមួយកោតកម្មរបស់ពុទ្ធការងារទី5គឺចលនាក្នុងជួរគណបកកម្មការសភាទីព្រោះហើយនេះគឺគាត់មានជាបាក់ទទួលក្នុងជួរគណបកប្រជាជនកម្ពុជាដែលត្រូវតាមរបបតែមានមន្ត្រីគណបកថាត្រូវគណបកអ្នកដែលស្រុកគំរូគណបកជាច្រើនគេមិនសប្បាយចិត្តគេថាហ៊ុនសែនធ្វើជ្រុលពេកគន់ខ្លាំងធ្វើត្រាក់មិនមែនគឺអ្នកទៅធ្វើជួរដល់វិញគេទីតែស្រីគឺអ្នកទេ Facebook សម្រាប់ខ្ញុំទើបតែបោះមិនចូលមកបញ្ជុំអីទេខ្ញុំចូលបោះទៅលើប្រព័ន្ធ Facebook របស់ខ្ញុំព័ត៌មានមួយទទួលបានពី10ម៉ែនៃដំណងគណៈកម្មាធិការមួយចំនួនគំគងតែរៀបចំខ្លួនចែកពីប្រទេសកម្ពុជាទៅរួមនៅប្រទេសក្រៅមួយចំនួនដែលគេបានបញ្ជូនលុយគេទៅកាត់វិធីនោះហើយមានបានទិញប៉ាសពតទិញប៉ាសពតប្រទេសមួយចំនួនដែលគេលើកទឹកចិត្តដាក់ទៅលុយគេឲ្យសញ្ជាតិគេឲ្យទៅរួមនៅលើប្រទេសគេលុបថាតែបដាក់ទុកចំណាយលុយនៅលើទឹកដីគេទាំងផ្ទះបកើតការងារគ្រប់ចាក់ហើយយកលុយទៅបោលទៅក្នុងវិនិយោគរបស់គេប្រហែលមានដុល្លារទៅពួកពួកលុយទៅខ្មែរអត់មានប៉ះលុយទេដូច្នេះគេបានចំណាយលុយគេកំពុងតែចំណាយលុយគេនឹងចំណាយលុយយ៉ាងទៅទឹកសំខាន់ដើម្បីទិញប៉ាសពតទិញសិទ្ធិទិញទឹកក្នុងនៅក្រៅប្រទេសពីពួកគេដាក់ការខ្លួនតែអត់អ្នកហើយខ្លួនតែប្រទេសនេះព្រះពីតម្លៃណាដូច្នេះមនុស្សចូលជួរគណៈបព្វជិជនត្រៀមរត់ខែបងប្អូនហើយយើងទៅទៅហើយហើយយើងចង់គូសជាអរហន្ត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 ាបាទដូច្នេះយើងនឹងធ្វើចលនាហើយពេលនេះខ្ញុំអាចប្រកាសពីអំពាវនាវឲ្យបងប្អូនយើងនៅក្នុងជួរគណៈបព្វជិជនថាកុំតាមហ៊ុនសែនទៀតកុំឆ្លាប់ដោយតាមហ៊ុនសែនកុំឆ្លាប់ជំនួសហ៊ុនសែនមកចាប់ដៃជាមួយខ្មែរអ្នកស្នាជាទៅបងប្អូនអើយតសាប្រទេសជាតិមួយទៀតជ័យជម្នះសង្គ្រោះជាតិគាត់កាន់គាត់ឃើញបបិទីដាក់នៅនេះចាប់ចប់ចេញពីចំណែកទីព្រោះបបិណាណាមួយគាត់ចាប់ខ្លាគេកាត់ជុកគាត់ដឹងខ្លួនគាត់កាន់អំណាចបាយការបានប្រព្រឹត្តគាត់ប្រព្រឹត្តគាត់កាន់អំណាចដាក់ហានការប5 30ឆ្នាំជាងគាត់កាន់អំណាច33ឆ្នាំហើយបើបងនេះការសម្រាប់ឯដីការគុកប្របែកលើមុខមន្ទីរប្រតិភូឆ្នាំ1997ការធ្វើរដ្ឋបហាខែកក្កដាឆ្នាំ1997ការសម្លាប់មេធាវីគុណជីវិតរាប់រយនាក់ការលួចសម្លាប់គេច្រើនគុណការកាត់ដងថាគាត់ជាជនប្រព្រឹត្តបាត់មិនអាចចប់ចេញពីតំណែងចប់ចេញពីតំណែងគឺជាតារាការជាតិថ្ងៃណាមួយតារាការជាតិមានជាតិឯករាជ្យទាំងតារាការអន្តរជាតិនិងការជួបគាត់ដូច្នេះគាត់ឆ្លងកំណាតែឆ្លងកំណាដល់តែគេបំខំទីបញ្ចប់ទៅជាចប់តែទីតំណែងទៅទេនោះគឺស្វាគមន៍ព្រឹត្តិការស្វាគមន៍ទៅតែខិតខំជាមានក្នុងការបង្ហូរជាតិប៉ុន្តែមន្ត្រីគណៈកម្មាធិការតំណែងទៀតអស់លោកតែតែទីជួបប្រកបខ្លួនខាងទេដូច្នេះអស់លោកកុំខ្លាចច
จงที่คณะปฏิเสธเจงที่การตัดรองดูคนไทยตามให้ดูคนไทยก็จะรื้อถอนเครื่องมาก็ต้องจับจับเจงที่ตรงไหนให้ก็ต้องทำเอาลูกบอลโคลนต้องช่วยคณะปฏิเสธเนื้อกาเปียก็เนื้อกาเปียก็ยิ่งเนื้อยิ่งเปียกยาวเพราะมันอากาเปียก็มาอยู่ยังได้ก็ติดจุดตกเกิดนั่นจุดหนึ่งครับก็เป็นในตรงเจตีตรงไหนแต่เมื่อเอาลูกบอลโคลนต้องช่วยคณะปฏิเสธเนื้อที่มวยคนไทยจะบอลโคลนหายเปียกรวมหนักที่มวยคนไทยผมชอบเวียดนามบอลโคลนที่มวยเวียดนามคนไทยที่มันดูอ่อนและที่มันดูที่คิดคิดแล้วก็ในสมิงโตแต่บางคนอาจจะโดนไอ้ท้องบางคนจะว่าคุณเป็นคนไทยใช่ไหมบางคนครับโยนเรื่องนอนสารภาพเลยเอาตัวจ้างหรือว่าในสารภาพเลยมาติงเสียในสารภาพเลยมาเรียกจ้างบุคคลในสารภาพเลยมาติงร้านสลัมมาติงโดนักช็อปในสารภาพเลยนำเชื่อมตั้งไงตัวจ้างจะรับผิดชอบจุดเอาชนะมาในสารภาพเลยเดี๋ยวเราเตรียมพร้อมเลยสิเดี๋ยวเราจะนำส่งตัวเชียร์เดี๋ยวเราจะนำกีฬาเราพร้อมกับเชียร์กันได้แล้วบอกเขาจะเอาลูกเอาลูกจะเอาลูกของลูกจะทำคนใดจะโดนท่าทางไม่ดักต้อนรับกันตื่นเดินเนี่ยได้ฟ้าบอกให้บอกนายหลับที่เป็นเชียร์ตุ๊กตาได้เล่นเราเมื่อกี้เนี่ยฟ้าให้ของลูกแต่ซื้อฟ้าเนี่ยเชียร์ตุ๊กตาเนี่ยเดินร่วมจำในโครงการผมยีชนะปากซองดูเชียวโครงการจับโรคจิตเมืองสถานตะวันตะเดียวพี่ออกเลยครับนาโดนชูแฮนด์จำในมีบอกนักที่อินเทนโดจิลาอะไรนี่คือออกเอาโจทย์สำหรับทำไมเอ๊ดีจ้าแป้งแล้วพวกมันเลยชนะปากจิตจนทำคนไทยทำกันจบจบจะบอกจ้ารวมพวกเยอะมากแบบว่ากำลังออกฝันพวกเยอะมาเล่นโกงการยืมออกฝันพวกเยอะมาบกแก้สบายยืมออกฝันพวกเยอะมาบกเงินแก้ยืมจบกรอบตกตักยืมออกฝันทำคนไทยจัดติดติดประชาคนไทยโดยเฉพาะเลยมามาร่วมกำลังที่ผมเจ้านาทำประโยชน์บ้างยืนเรื่องของติ่งจากการประพิษเตยตุ้นยืนถูกคงเพื่อแต่บางจากกลุ่มอังกฤษจากภาคอังกฤษเออร์ร็อกติ่งให้มาหาหน้าที่นั้นคือโยนสัตว์คือความโกรธและอิจฉาจะกระจายยังต้องเกี่ยวโต๊ะจ้อนกันจะพูดแค่แต่บางบอกง่ายแต่อิจฉาจะกระจายยังประเทศกัมพูชาโดยเฉพาะเนี่ยตอนนั้นคือโยชราหายท่านเงียบเลยเจตการที่ประตอมาตอบเก็บการแต่มุ่งใจคนใจสุขคนจนการในเตกามาทีการนี้เรียบเรียบเอาเจ้าหน้าทำตัวเรียบแต่เมียนั่นเจ้งงบนั่นเหมือนเจ้งงบจับใครเมียจีมวยนั่นนักตะบองแต่นักตะทำตัวเรียบยืนเราแต่รูปกำลังเมียนช่วยการเงียบเลยเลยแค่เอาระดับเจ็ดนี้เคยตุ้มเคยนโยบายดาวไปเอาทางคมเอาระดับเจ็ดระดับต้นระดับกลางระดับกลางแล้วเลยจนกระทั่งเลยประเทศอังกฤษเจียวจะมาสองทุ่มเจียวมาพบเจียวมาคอยรอจ้าฮันอีกเจ้าตัวบัดสดับโลกซอมรังสีทลายงายขมายเยอะตายตาเมียนสังคมตายแต่ชื่อเปียสุดใดหรือว่าโลกรอตัวตัวสกอลธาลูกซัมราซีอุกานิเย่มาดองไฮมาดองเทียดกาณาสดับลูกซัมราซีนิเย่ขมายตายแต่เมียนสังคมยังเกิดธานี่คือเจียบ่มเน่นเจียสมัติเพียบพิเศษมุ้ยระบอบบรารุนี่ปัญหาคือเพียสมดายในการประพฤติระบอบซัมราซีนั้นตายแต่ตุยเนี่ยบ่าบาสัมราศีเธอตามเปียสัญญาจงท่าเรื่องระบอกมาเยิ้มโดยจมเรียบมาใหม่ไหมแต่ไอเจียมันเมียนสเพียบกาโดยสัตว์ไงนี่หนุ่มเต้ไปคุยสไตล์การอ๋อแต่โลกบานบันดาลไอระบบที่ได้เติมไอเรื่องนี้เจรณาก็บานการใจมหาไอเจรูปเรียง
ខ្ញុំនឹងមិននៅជ្រុំជើងលំប៉ាសូមឲ្យលោកសំរងស៊ីដកខ្លួនចេញហើយងាកទៅគ្រប់គ្រងគណៈបកសង្គ្រោះជាតិឲ្យបានពេញទំហឹងដែលគណៈបកនេះគណៈនេះនៅមានមេដឹកនាំវ័យក្មេងគេកំពុងតែព្យាយាមធ្វើសកម្មភាពទាមទារឲ្យអន្តរជាតិពង្រឹងការគ្រប់គ្រងជំហរដាក់ទណ្ឌកម្មលើរដ្ឋាភិបាលផ្ដាច់ការរបស់ពួកអាកញ្ចេះយួននៅភ្នំពេញបានមេដឹកនាំវ័យក្មេងរបស់គណៈបកសង្គ្រោះជាតិក៏មានលោកយ៉ែមបញ្ញរិទ្ធនិងបត្រីលោកកឹមសុខាគឺកឹមមនោវិជ្ជាដែលនៅថ្ងៃអាទិត្យទី28ដូចគ្នានេះដែរគេបាននាំគ្នាទៅសំណេះសំណាលនិងទទួលទានបាយជាមួយនឹងបងប្អូនខ្មែរនៅប្រទេសបារាំងគឺនៅឯក្រុងម៉ាក់សេទីកន្លែងលេខ15រុយបាឡេត្រេសមីលសងវាងសេតវីត្រូសបាទរឿងមួយដែលធ្វើឲ្យប្រជាប្រិយភាពរបស់លោកសំរាស៊ីតេចោះក្នុងចំណោមខ្មែរអ្នកមានចិត្តស្រឡាញ់យុត្តិធម៌គឺការវាយប្រហារទៅលើនាងកឹមមនោវិជ្ជាយើងឃើញការបែកបាក់ក្នុងគណៈបកសង្គ្រោះជាតិការចេញពីខាងសំរងស៊ីដែលបានវាយប្រហារឬធ្វើឲ្យមានការវាយប្រហារទៅលើយុវនារីរូបនេះខ្ញុំក៏បានឃើញខមមិននៅក្នុង Facebook ជាច្រើនដែលគេនាំគ្នាពេបជ្រាយឲ្យមនោវិជ្ជារូបនេះថាបានតែនិយាយចង់ឲ្យតែឪពុករបស់ខ្លួនរួចពីគុកខ្ញុំក៏គិតក្នុងចិត្តទេថាចុះកូនមិនចង់ឲ្យឪរបូតពីគុកឲ្យគិតពីស្អីហើយម្យ៉ាងទៀតតែទៀមទាឲ្យសឹមសុខារួចខ្លួនចេញពីគុកនេះគឺជាការទៀមទាយុទ្ធធរឲ្យព្រោះគួរអាចចង្រៃខ្វាងវាចាប់គាត់ដាក់គុកទាំងបំពៀនបាទទាំងខុសទាំងឆ្កោងទាំងគុកសង្សប់នឹងគេថាយើងអត់មានផ្លៃក្នុងចិត្តអ្វីទេដែលវាចាប់ដាក់គុកនឹងព្រោះវាចង់ធ្វើអីក៏បានខ្ញុំមិនទៅឆ្ងាយរហូតដល់និយាយថាមានការខុបគិតគ្នារវាងអាខ្វាងហើយនឹងកឹមសុខាដើម្បីលេងល្ខោនចាប់កឹមសុខាដាក់គុកដោយអ្នកខ្លះគេចោទប្រកាន់នោះឡើយបាទការវិប្រហារទៅលើយុវនារីខ្មែររូបនេះតើកើតឡើងដោយក្តីច្រណែនឈ្នាននេះឬបារម្ភខ្លាចនាងក្តីឬក៏លោកយ៉ែមពេញរិទ្ធនោះក្តីនឹងបានទទួលការគ្រប់គ្រងលើសមុខលើសមាត់ខ្លួនឬយ៉ាងណាបាទខាងកញ្ញាកម្មនោវិជាក៏មានបងប្អូនខ្មែរមួយចំនួនដែលជួយការពារផងដែរបាទស្រីស៊ុនស្រីមុំនៅលើ Facebook បានសូមឲ្យខ្ញុំជួយប្រាប់ទៅកញ្ញាកម្មនោវិជ្ជាផងថាគួរធ្វើយ៉ាងណាកាលបើខាងចលនាសង្គ្រោះជាតិរបស់លោកសំរងស៊ីចង់ធ្វើបាបនោះបាទតើអ្នកស្រីស៊ុនស្រីមុំចង់និយាយពីស្អីបាទសូមជួយស្ដាប់បាទសូមជម្រាបសួរលោកពូខ្ញុំសូមនិយាយខ្លះខ្លះបានតែអត់ទេតែខ្ញុំចង់និយាយថាមិនដឹងជាចង់ជួយយ៉ាងម៉េចថាឲ្យគណៈបកសង្គ្រោះជាតិហ្នឹងកុំឲ្យលោកសំរងស៊ីហ្នឹងគាត់ប៉ះពាល់គណៈបកសង្គ្រោះជាតិហ្នឹងហើយខ្ញុំចង់បានសំខាន់ជាទីបំផុតដូចថាដូចជាកូនរបស់គំសថានឹងឲ្យគាត់ទៅបំពេញកដាស្នាមដើម្បីឲ្យទៅដាក់ញាត់ចូលនៅក្នុងអង្គការហាជាតិជាតិដើម្បីយើងប្រឹងទុកបើសិនជាលោកខំរឿងទីកប៉ះគល់ស្អីនៅក្នុងកដាស័កសង្គមជាតិយើងនឹងបានកត់ប្រឹងទុកមុនចាប្រឹងទុកមុននៅចាំមើលពេលគាត់ធ្វើនឹងធ្វើយ៉ាងម៉េចចាអាលោកពូអាចតាក់តងមិនកូនគំសថាបានអាចធ្វើអានឹងបានល្អណានេះគឺជាយុបល់របស់អ្នកគាំទ្រគណៈបកសង្គ្រោះជាតិមួយរូបតែប៉ុណ្ណោះទេដូចខ្ញុំទៅតែនឹងបានជម្រាបទៅអំបញ្ញមិញថាវាហួសពេលទៅហើយព្រោះថាឥឡូវនេះគេក៏បានបង្កើតអាចលនានឹងទៅហើយមិនអាចបញ្ឈប់កប៉ាល់ភ្លើងឈ្មោះចលនាសង្គ្រោះជាតិនេះបានទៀតហើយដូច្នេះអ្វីដែលអាចធ្វើបាន
ก็คือยืนต่อเนี่ยตามสังเกตเมื่อกรรมแบบเพียบหรือว่าจารณานิตาตีดประเกศเฟื่อเต้าบานโดยประเกศสัญญาเวียก็จะเรื่องละอ้อบ่ะคือเตรียมที่เอาดอกเล้งโลกกรรมสุขาหนึ่งเนี่ยโตมันเนี่ยสิกาตัดตีดเพื่ออย่างน่าไอ้กาบอชนาสไรกรรมเต้าหนึ่งยึดถั่วอาจการเมียนล้างบานหายอันยิ่งยาก คณะป้าสังกรจีตกรรมการดังนำระวโลกประเทียนกรรมสุขาจูรุ่มกาบอชนาโรได้การเตรียมเสียปีอย่างข้างกลายนี้เมื่อเต้าโดยจิตเป็นเพลาเฟอบานไล่บ่าแต่บัจจลนาสังกรจีตนี้เฟอสกรรมมาเพียบเกียบสังกัดโดยเดือดครวนสมาสมัยทานหนึ่งเฟอร์เมนจัลนาสังกรจีตเราชี้เยี่ยมเอาประเทศฮัตทะเลไทย ในเกตโปรเพียงสันติเพียบมาเผยใบตุลามาปันสมบูรณ์โดยเก้าสมุยนั้นเกลุกได้โจมหมอกเมื่อปัญหาการปุจิลังวิ่งตระจังตุบานมาแต่การเดินลุกซ้ำรังสีบกัดจรณานิหลังเมื่อเอาสิกได้พิเยี่ยมหรือว่าค้างโลกปัญญาฤทธิ์หนึ่งขยามโนบิเชียนั้นเวจอกสายเพียบเหมือนเป็นบ่าโปรไว้โรเมียนกูประเจงบ่า เธออาจจะหากุมอันตรายเกียรติเกตีเตอร์มันดังเจียทางนาเป็นประกอบได้เจียตำนางเอาจนโรงกลัวขมายลงจนโรงกลัวขมายคือขณะปะสังกฤษตาใครหนึ่งเป็นเจียปวดขมายกันออกเดวินีก็นอสวาลเต็กนาตาหายคือเข้านาตาหายกล้วยสไตล์ว่ากล้วยสไตล์ ได้ลงซ้ำรังสีมันเวียนเพียบจ้าตุ้มคางอยู่บ่ายละโมมหนึ่งดอกครูนเจงเมาหายช่วยพวกเราอยู่บ่อหนึ่งสกเรนายนำเราเมย์ดังนำจำนวนกลายวิ่งกู้แต่รวบรวมกำลังคณีจิกขมายแต่มุ้ยดับใบเกียรติอเมริกบรังออสเตรเลียญี่ปุ่นอินโดนีเซียและไอ้ดักคุมเนียบตะลุรัฐบาลปูอาเป็นเจียยุนพร้อมพร้อมเขี่ย ไอ้เหล่านี้คณะป่าสังกรจีตก็ใบผู้จะปีเพียกีเตียนเพราะผู้ดากรรมโตรคณะป่าสังกรจีตกรรมโตรลกกรรมสุขาคิบานป่าดีไซน์เป็นตัวสกอลจัลลนาสังกรจีตบ่ายังเคยท่าคางองค์การซีดับเบิลเอก็บานเจ้งเมากระกาศตัดเจ้าจัลลนานี่คือเป็นกรรมโตรหายก็เมียนสาขา คณะปะสงกรจีตมวยจำนวนที่ได้เป็นกัมโตรจัลนานี้ของได้อารุณเนียงเป็นสัตว์จิตีกรุบกรับอ่านชมกัมโตรกุมนิดในจมโฮระวังโลกซัมมิเทรีบองพระระวังโลกซัมราซีได้โลเมนจำเนื้อท่าเปรี้ยนี่เป็นเมนจีเปลได้หนึ่งเต้าบ่มบ้าบ่มเบาประชีพรัดขมายเอากราวล้างเพื่อพาตกกรรมหนุ่มเลยเพราะ หนึ่งเปล่ากูอักควางบ่องกราบอย่างพิษประกอบหนักปาประชีชนหรือประชีพรัดขมายกราวลางปิงทนอลโดยกาปีชนามปีปันดับใบหรือโดยกาปีเปลดังหายซับลงมาเด็ดแกมไล่บ่าอาจได้ขมายกราวลางหินได้เช่นปีเสียมาปิงเพลาทนอลแบบหนึ่งบ้านเมียนเอชมกัมโตรบาชมกัมโตรบ่าอาจเฟื่องจากบ้าน เพราะเวทีโอกาสยืนทัวปาดูบัดปอแต่มาดองแต่เป็นนี้เมยืดเป็นบรรทัดหายเรื่องเล่นตายลูกซ้ำรังสีลงเมียนบันไดดักน้ำดักนองสลบดาวอาจแก่ปรับขมายครุบรูปเอากราวล้างโปร่งโปร่งเทียบานุมาเทยจังบานตัวจีลูกซ้ำรังสีเอากราวสลบหรือก่อนเอาขนมกุ๊กก็ขย่อมเป็นไทยได้เพราะ ยังมีโอตีหอโดยดักยำทลับบันเลิกโยมาชมเรียบมาดองพี่ดองหายคือตั้งปีโลกดำสนัยชาวดึโกดอลเนลสันแมนเดลาดอลเนสเรย์องซานซูจีแต่ตรงนู้ก็มันบานดักน้ำจัลนาต่อสู้ตัวใดตัวหมัดหมดได้ที่เฟอร์ได้ประยาวว่าหรือชาวดึโกเธอปีเตอังเล เนลสันแมนเดลาเฟอร์ปีขนมกุ๊กเรียออสซานซูจีเฟอร์ปีขนมแท้และเก๊กคุ้มเนสไรเหมือนอาดาเชนตนาปัญหาเป็นเราตรังเดาถ่าเนี่ยปฏิวัติอย่างนู้กิเมียนคลีเคลียร์บอกกี
chăm chui riếp chăm ca to su nó không sọc. Phá chả là nà xung cửa chít ở rộng bảo lục xóm ràng xì, mẹn khí khía nó không sọc bằng màn nhé. Phụ à khoang, việc đăng việc sạc lạc bà lọ tờ hơi, thả đáy chương rộng bảo lục xóm ràng xì mẹn là nà khá. Rào phí ní, mình trái thả nạc khá phua, rộng bảo khá nạc phá xung cửa chít mà rối tập rộng bấy nhé. Có bàn trâu hàm bên áo, lên nhiều bài. เจ้าเปิลปรัมชนามเมียนชมอนักนองบัญชีขมาอุดวังเวียอ้อหรือลิงว่าไอเรียบชำกาบ้าเบาโดยดาลประกาศบานุ่งชมสมเจ้าใดสะซ่าว่าคือหนึ่งเจ้าใดมวยไทยมวยยุบธรรมดองกาบ้ามินเมียนลักตะเพียบดัชมาไรขมาเอาเคราะห์ล้างปรุงปรุงเหนียประทอยหนึ่งกาตรวจกรอบโดยกาปิชนามปีปันดับบุญไอตึกมัดมินไพร์ละโมมหนึ่งอันตรงเจ็ด ไอ้กองกำลังประดับอาวุธใบจงกระนองเจงมันบังสำรับเนี่ยสลบเตนุ่งย่อมท่าเพลาแต่มุ้ยได้กู้เจอเรื่องบำเพ็ญก็คือยุทธเนียกาอมติวเนียวไอ้บอมปนขมายเพื่อไปฮิกาเหม็นโจรวมกาบอชนาวสนามปีปันตาประใบนิ่งหล่อเจียงเพราะโดยโลกซัมมิเทอรี่โลกบางเมียนประสา กาปะเดซายเป็นเต้าบอชนาวคือเจ็บบาดบอดมุ้ยในการเป็นเจนมาเตะมินกัมโตรขณะปะระวาควางเพราะมาจากชนาวเจมินเวียนซิดบอชนาวเชิงเรื่องโยกขณะปะสุโครเชียแต่เกี่ยกัมโตรนุ่นเปรี้ยงสหกุมอันตรายจีก็หนึ่งเฟออันตรายกุมเรียบจำไอเมียนกาบอชนาวสไรกัมโตรหนึ่งยึดถือทอมุ่ยหลังไอเปรี้ยงนุ่ ขมายอาเคอร์ปาตุกัมประชังรัฐบาลเดริชาบานเพราะมีสหกุมอันตรายจีดกินจำกาเปียบาประกอบหน้ายื่นเป็นเดจจำเอาเนี่ยเราเตะกินหมอกช่วยยืนดูเต้คือยื่นเราเตรียมครูนจินิกนำไปช่วยคนไอ้และการทัวร์สกรรมแบบเพียบเราเมียนการศึกษาบานบานล้อจมุนเซนเหม็นเหม็นเหาะด่าถึงเพลนได้เอ็ดกิดกู้โรคเพลากาเปียครูนสวัสดีบ่า เอาลุ่นนี้เองเป็นสถาปจิตกรุบกรอบอ่านคณะปะสงครามเชียร์เราเน้าจุ่มขณีเชียร์คณะปะนโยบายดารงครัวปีอำเภออรุณโลกฉบับรัฐธรรมนูญได้ปุ๊บคณะปะประชาชนได้เชียร์คณะปะกันอำนาจให้ได้บ่มเพี้ยนเลือกพิจารณาเสรีหนึ่งยุติธรรมได้จำบัดสำหรับการบอชนาวกรามลัทธิประชาธิปไตย คณะกรรมการชี้เรียบจำกาบอชนาสัตย์ไงเมียนไอกรีดอันนี้ยึดดันว่าเพราะท่าเวลาลับเตาชมเฮียนตีมวยเวงไงเรื่องดาวเมียนคณะปะประชังเพียสมาชิกนั้นก็อ๋อเมียนเดียร์ไอว่าแดงกับเทียนโกจูบอแดงอาเกลิกาธิกาแดงไปนั้นสัตย์จะเจี๊ยบโปรกรมนี่โปรคณะปะประชาชนต่างว่า ไอ้กูจะบอกกันโดยจิตสถาบันต่างอ้อนสกมาคือเนกร้อมอำนาจหรือว่ารัฐบาลขวางในชนะการจมรุ่งไอ้ขมาเนี่ยเชี่ยตัวบอชนาวมันเหม็นจะเรื่องรำเร้าหนุ่มเต้ยังน่ากระด่าวยื้อสังคมถ่าจรณาสังกรูจิตนั่นเพื่อตามเปี้ยสัญญาให้มันเพื่อครุ่นจะจรณาจะลาจ่อจิตโดยกูอาอบบาทนกนองรัฐบาลปรุงติ้ง เวียทานุไลอนุนนี้ยี่ตีมตรัยเม็ดเนสตับไม่รูปแนวเมลบอร์นประเทศออสเตรเลียเติบโตหนึ่งปรับขยมมูลนิธาเมียนเคริสกอนปรับเกปรับไอทากรมสุดาบิชุขมาปิภพโลกรวมบิชุนี้ดีเยตาปีเรื่องลุยเรื่องกะบ้านมิชยมรูปนุบ้านปรับทากรมเตา อันเจ็ดหรือกล่อมเพื่อในเกริกคนระเบียบหนึ่งโปรสเวตไอ้ในเยตาปีเรื่องลุยเรื่องกะหนึ่งเมนเรื่องมูลิธิเรื่องไอ้นึงบาเกนในเยนั่งเตาไว้ที่สายมุนคำกระเตอแต่หนึ่งบัญชีกลุ่มเนธาบาก่อนยื่นสระประคเนียบามันเนี่ยบับหลาดลำไยติงพาวเวอร์บอลหรือเมกาเมเลียนยังอาจหนึ่งเมียนซิดบาเราชนาว กลายเป็นเจี๋ยใส่ไทยลุยเลียนหนึ่งเก้บ่าเพราะแจ็คพอตจนกาหนึ่งหลังดอลหมื่นคนเลียนต่อไล่เนาะหายบัตรเซนต์ที่ยืนจานเนี่ยโจลุยเนี่ยสะลุยเนี่ยลำไยติงชนาวยืนอาจติงบานจานเล็กบ่า
ขณะแต่จานเล็กยังก็มีโอกาสเต่านึ่งก็ไปจานตัวตามหนึ่งได้บาดเบนสดับอาทุนตรวนนักเรียนบาดโจเจ็ดประกาศทาโลกนี้เนี่ยใส่นุ่งเพื่ออำนาจกำตรวิจุขมาปิดภพโลกเป็นแน่หรือเป็นนอดลาตาเอาขยมช่วยอย่างน่ะบาดเบนสดับโลกช่วยกำตรวกาสับสายระบบวิจุยืงกี่เอาลุยมาเยอะก็จำบักตัวแต่ประกาศปรับท่าบานตัวตัวแล้วลุยนั่งสมออกคุณดิฉันเจ็ดดาวมาจำเมียนเตอร์อัมพิวเนียวสมตะลุยเกงโง่โง่จะรักไงอย่างน้าไม่จากใครอย่างกลุ่มร้อนนะผมก็กระต่ายจิมเรียบท่าวิชุ R F A กระได V O A R F E R B Cละหนึ่งละกิมีนรัฐาบิบาลช่วยอปทมเฉลยรับเลี้ยงแบบจำนายไอ้อวิชูมารีลมารีลเราเยอะนี่มีนเมียนสถาบันหน้าที่ช่วยหนูเลยร่วมนักบาลสับไงก็ได้ซาแต่เจ็ดเมตตาสระลังรับอ่านรบมิดเนี่ยสตับแต่พนอกสมเอาคุณแง่เมียนคุณโนปการะมันได้พ้องเป็นบานเตือนเลยบานเย่จังไงมาสลมังโลกลีโนหนึ่งเนี่ยใส่วิสาขาปีประเทศอัลลมองบานปรับยมธาจูจัดสตับมิชูเยอร์นี่นะดาวสนะมินบานสตับเด็กมินลวกไอนาโนรวมแต่งบานพยาลุยมาช่วยวิชูเยอร์มาร้อยมาเพย์ดอลลาร์หนึ่งปรัมเซนหรือกูสวาเมเฟรียร์หรือกูนี้บานสมบริจาพระมือร้อยเออโรว่าเรานั้นพระเออโรเวรึงครูนล้าเวทไลในลำไรแบบการล้างตัวเองที่ดามมวยดล้าโดบานเกาสับเซนนะเกาสับสองทีมเออโรนหรือเออโรสับไงนั้นก็สอบตัดไปสับเดียบ้ามันถึงได้ถาหรือเออโรรึงล้างรึงใช่ไหมโดมาเชียโดยดอลลาร์บางจานมาส่งออกคุณมาส่งออกคุณอารมณ์ในเรื่องเมนสตับจิตีกรุบกรับอ่านย่อมจะจัดสตับจมเรียนจะจัดอ่านกุมนาบแต่เมนไดล์นึกจังเรียนพีวีซีเรียงหรืออ่านกุมนาบหนูไล่เจียรัตพอลย่อมก็มันจะเรียนเจตหูเคลวเคลวอ่ะหรือก็ใส่ลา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 อะไรอย่างเติมว่ากำนาบย่อมก็เหมือนแจอ่านเอาตรำเต้าตามสมโนแบบบัดรบกำนาบนิมวยนิมวยที่เหมือนชั่วโมงพันเกคือบานแต่อ่านโดยอ่านแต่ไซด์หรือก็อ่านแต่ตะบันโคสนายนั่นบัดไงนี่ดำไปกำเอาช่างบีบาชกัสกิลเรียวโรคประเดมิ้นยอมเอาชิมเรียบทิศย่อมสมอ่านกำนาบมวยบัดรบโลกสาวเซกุมาได้เหมือนชั่วโมงท่าเรียกสังคมเอาไว้กำนัดนี้ลูกสามเซกมาตายในกรุงปารีกาปีขายมิถนาชนำบุตรปันประมุ่นร้อยเก้าสับประมุ่ยบาเรียสังคมมาไว้จำนวนสกมาเรียจำกาสไรกิเกงประวันเฟรชรูปมันตีเท่าเติบหล่อเจ๋งตุ่มนิ่งเกวิ้งพวกกับโป๊กพูดช่วยกันดาลปราศเนียดเก่าขบาลประมูลผ่อนโพกมันเพื่อสัตย์ไทยเดียลขมาลงมองเท่ามุกซ้ำเก็บเบาพยมเกมาจีดริชกาโปรสไรสับมุกมันไตรแคดคำขมิ้นเมียนเมียนเบียวัดหายคำโบมแถมจีดปะปู่เผาเมียนโซกปันพกับคุณเอาใจตัวช่วยบอร์เตมอกยุ้นวินิโยกตุนลอดใดไปเชื้อดังนายปีมุนเรียรองกระทุนตึกจนสวดแรงคือจะมาหนึ่งพเนจรเรียนนาหินสายต่อว่าประช่างกี่จับกี่จองกี่คุ้มกี่แข่งโรงเตียรุณกรรมชีวิตสูญบ่องมหาทรัพย์สอยเรียกรุบรวงอำนาจแต่เลือบลังเรียโรงตุกท่วนสายหุ่ยขนมแหวงมาหุ่ยคือเฟรดิเชลบาแกนเรียชบังสายแก่ถือบานเอาเรียกมาเอ๋ยตาไงน่าลายตุกเนี่ยสะสานคือการยุบไงขนงนุ่มเดริชานพกพ่อลปนมานสำหรับกี่รัวเคยหายอันนัดปัญญวันดิสัตจากกระไดสระนอกกำนัดชื่นเลื่อนนิยมโหลดพลอปะดิวัดกลุ่มบ้าจังเบาเจนยวน
bây liên cờ đáo sắp cho cầm thói và điều vật xóm xuân. Mô hà ọt chàr, gọng phía trên dưỡng, ai lâu mọc tuôn, dưỡng chôn phình sọc. Rồi bút bà thoa, bà xong bò vó, bàn tuôn miền túc. Mãi bò băng chào là ọt mê lọc lọc, riêng dung tầng sọc xăm mục đề na. Tại nà hai mẹ ơi, mình hùa bê lai trâu krau krup khnê, xa mạ kì trung mùi tò su tiền tía. สิทธิใครทลาประเจียเทปไตนุเติบเรียรอขนมเนียมกติยอยุติทวาเสรีดำนายโดนตาองโกลบายระเบยเมตพุ่มตราไทรมาควงวงเอ้ยบาดยังเคยทาจับดาวยสามกีทอจับดาวกับกราวกลางสโสเฮียดำเนยประดูถุงลมบ่าខ្ញុំក៏ចង់ឲ្យធ្វើអញ្ចឹងដែរប៉ុន្តែត្រូវធ្វើយ៉ាងណាកុំឲ្យគ្រោះថ្នាក់បាទរដ្ឋសាជីវិតទុកសារបើចាំបាច់ត្រូវពលីជីវិតដើម្បីរក្សាប្រទេសជាតិទុកបាទឥឡូវនេះមានស្ថានភាពគ្រប់ប្រវ័នទីក្រុមស្វែងនេះសូមអេវ៉ាងតបណិជ្ជបាទជម្រាបលាខ្ញុំមានស្ដាប់វិទ្យុខ្មែរវិទ្យុជីវិតរបស់លោកសាស្ត្រាចារ្យ เจ้าเรื่องนาจีคิดก่อนบอลลูซัสกระจ้าหินสีทานดอลครั้งนี้บ่าประเทศเรียเงินเมินขมายบึกโวโปรตายกาซิโนจีดคลาเลยเลี้ยเนี่ยโดยเจ้าการในโลกเสื่อมเผื่อท้อเจ้าดามคลาเตียจองกอสำหรับคลุนโลตึกใสๆคลาคลายเจ้าใสโลกคลุนเจ้ารกรรมเจ้าเชาะเจ้าเตี้ยเป็นกรองผนุ่มปิ้งก็ซีมินจำกันแต่การจะหันหลังนมุกโรคาซิโนมัตเตเลกิดซาลจัตตมุกเนื้อเหมือนกิ้งโกยปุลิกันแต่ซีสโนกุกรลุยกันแต่คลั่งนำใบหยกลุยเตาสร้างดาวขนมคาซิโนรัดหายต่อตอนนี้คือเจี๊ยบเวบันต่อไอเมียดาเซียนุสัตว์ไตรโกสมะหนึ่งมันเนียงมันนิดก็ค่อมโรคซีแต่เรียงเรียงพรุนได้ สตรีก็สมัครเจียเมตนาสมดักเชียนุหนึ่งเนี่ยมันเนียงมนิกมันเติร์กเนียเต้คำประเจิงประนังดันดามพระอำนาจอัจฉริยเมตนาเจียเจียเยี่ยประมุขรัดเรียงเรียงครูนดาวิแต่งตั้งมนุษย์จิตสำนับเจ็ดเจงสมบัติบัตราริจวังตั้งพวงมากรรมอ่อยทวยจีจังวังเอสกาเดเจดาเนี่ยมันเนียงเจียมวยหมองอุ้มมันรินชีวิตโรคซีหุ่น จมูกป่วยยวนเวียดกงหงอยู่พ้องรถปนเมียปลาตีนตามยนหอพองโกยมันเนี่ยได้จับดาวมันบัดดังถ่ายจีรบอลเนี่ยมันเนียงมันนิดก็เต้ากีพระเจงมาเพย์บุญเมาวิแต่หนึ่งอ้อบนสะแทนทีกราวปนี้ก็เมียนการกซีดักองกอทำเปิดกำเพลิงกรอบจมูกเจนกุยอ่านตบดอลออยกองตอบเวียดกงยวนขางเชิงเหนามูลฐานตั้งเลยได้ขมาย ตามแคดจับเจดายน์ยูนขมายมวยเตี้ยกรัวซาไข่วันดีเมียนตำเนะตำนองจิตดักจมวยเนี่ยมันเนียงพ้องบานตะตัวไอกระซิบปีแซกนองการหลอกซีถวยจมนุ่ยดาวโยกรมหุ่นรถถวยจิตไตรมุกคือมากระซังเดต้าน้องกานำตำนิงโจปีบอร์เต้ปีแซกปีสรกบรังหมอกหลวงเพราะตาระเบียบอย่างนี้หายเตอร์ประเทศขมายดาวดักจมนุ่ยอเมริกัง ก็มีมิบัตรใส่ติดกันอย่างทนโง่หายเมาแต่ปีเมดังน้อมหนึ่งเนี่ยเมินโต้ถมขมิ้นปีจารณ์ในเงี้ยนคิดคลายรุนเรียอสรกดอลมันติดซะเราหุ่นสับไงนี่หายก็ดาวีกินเน่าแต่คลายดะถามเมาแต่ปีปุ่ประเทศมหาอำนาจเมาแต่ปีปุ่ครูโจลจมวยขมายกระห้องนี่คือจีสันได้ปุ่เนี่ยที่เห็นคลาแต่ตรังเซียนุ ตรองเนี่ยเมินขมายถือกาอ้อยขมายกระห้องถือกาอ้อยยุ่นมายงสกขมายนุพวกเกฮะโดยเจมเมินเคยสักตามเป็ดเนี่ยโจลเจมวยขมายกระห้องเหม็นเมินเมียนแต่ครูเด้เมียนกระซ่วงตั้งปีเป็ดเจ้ากรัมบิสวะกอละไอสมได้เซียนุซาวก็เจมเมฆขมายกระห้องแทมตัวติดไม่ตามตัวสนะเนี่ยนิปวนบริเตจีบิเซ ผู้ประจำประเทศเกมเมอร์เคยถ่ายเซียนุเจสไดซักได้พุ่มตั้งปีชนำแบบปันประมุนร้อยสายสมุยดาวชนำแบบปันประมุนร้อยเจ็ดซับเจียประมุกรอดเจียนายกรัฐมนตรีเจียประธานปะนโยบายแต่มวยกวดคือสังคมเรนิยมเจียนเนตดักนำประคุมวงเพลงจัสเจียเชฟดอกเกส
chia chàng vang tờ sản nào ở đây, xung cung xìm xếng, chia chàng vang thọt phiếp dân nâng chia tù ai phòng. Chỉ nẹ ba casino, chỉ nẹ xa lô bong, rùm mình chôi trích đầy bút sát nà, xung cung nì dũng, nâng là thị bà chia tế bà tay. Tám áo vát ở rô bà bà tiên tế bà đây, rô mà ni, đã trâu bà hà chì vết nâu khai thân ưu chân nằm bà bàn bà bùn rôi bà bùn, nằm bây ra xa ông nai trông, ở bán mùi chì vết. Rồi áng chìa mânu, ếch bàn cà, chắp nhàl, chô chết nè áng, bì thuầy đáy khang thờ côn, mên án lưu nhát, ớt tô, đòn ca tị tiền. Nhưng ca khoai yô bò tùy bì truong lai, chặt tục tì bạc xà, nâng nẹ chùm núi, thà miên xa mặt tập hiếp mên đòn truong. Chất lõ ná, chìa mùi nẹ đã chen dục chật, lụt gráp gặp cua rồi nây bà nọp sọp tàm truong. Đã thịa xa xa mánh, nhì dễ thá, chết tâm tài của nà xe bà nọ nô. Tại mình đẹp, khai nhu nhớt na, nâng chả rất chập khăn chả rất lâu rồi bỏ truông. Xôn ra cả tha rồi bỏ xôn tại chìa nụ chìa xôn đấy, cháu đăng tặng đoàn, mình lẽ khả nạ bị xe lọp lọp mà dàng. Cứ ai dô xin kritik. Hai ai ca bình dô rồi bỏ truông, chả là mình nây mình bỏ cót, mình chụp hàn loa. Nông phê chú mùi khả nụ, xôn tại chìa nụ, mình tếp có xôn bên bỏ sót khả nạy này dụ bài. Mình xôn phó rưng phân, nâng mình bỏ nhà biển vấy. Tại cuối xa đài, nâu mê đặc nâm ni, đã mình bàn tổ tù ca ọp rùm khám phá nạy đặc nâm sọ. Mình tốt bí ca chạp đạo, cứ riêng thơ này dụ bái tổ trip tổ triếp, mình chú bàn lờ mùi bì đầm bồ tì máu, xâm tạch xìa nụ. Bàn kếp chân chúa dụ bàn lẹ khả nạ ọ tương ni, nông phó lập rơ giao nhây bọc bà hai đọc bông khô mùi, cứ ca rẻ xa bà tế Campuchia, ôi thách nọc nông xanh tên phía nâng ai kê riêng bàn mùi rơ dạ. รูดพอดปีการุมโลกระบาดเนี่ยจิตคางคือเสียมหนึ่งยุนคางตะบงแต่เสียโนเอายุนคางเจิงรุมโลกตั้งเสนาธิการสักนั่นเลยได้ขมายตุนเนตตมโนนี่บันเทอร์อัดตรองอาจโยเจจุงเนี่ยเลยสเตลคางเก่าก็โดยเจียอัตตาธิปไตในสเตลคางน้องประเทศได้เป็นตายปนอสาวคือตุนเนตตมโนระบาดตรองจมวยประจีเรียกขมายหนึ่งจมวยประเทศมหาอำนาจบริเทศ ยิบิเซจมวยสหรัฐอเมริกดับเบิลจุ่มนุ่งบรังเมียนอำนาจเจียท่อมนองโจยนดูเจนโลยับนายดอสำคัญมวยในประวัติศาสตร์นองกาโรเลียวินเนอันตรายอรบอประเทศกัมพูชีนี่รับเตาอำนาจนาเรื่องสายเชียนุมันโยกโลกเรียบอินเศร้าน้อยซีสวุฒิสุวรรณรีหนึ่งขมายสไรจิตรานทิศเตาบังเจ้าเราตรวจแปลงครั้งบอสปู รุ่ยทอดบรรจังของกรรมวิธีตุรตัวนักกรุบโรงกลนกรงตุ้มปิ้งหนึ่งแขกเก่ารวมถึงเจ้าของตัสนาบดีสังกุมดำเนินตรงเจี๋ยจางบางหลวงพ่อสมจำเรียบท่าตรังนี้การนุสมได้เสียนุมาประกาศตามวิจุอ่อนขมายสไรโจมเอาจอจากเนี่ยลูกเสื้อหกทันบรรซูโรคเนี่ยสมะเจ็ดโจตจอจ้าจมวยเสียนุลูกเปรียบอิน บันสมะเจ็ดจูมาสกมาตามแค่ตะไก่ดการุโลอินตัมทัวเจียจะไหวแขกเจียนุบันปลายปีกาจอจ้าจะมวยขมายสไรตรับเจียยกเปรียบอินต่อไอ้ขมิ้งเจียมาได้ชราชเอะยางอักกระอักเรย์สายตามสมเลงมิจฉุเจียโลอินตัมบันปรับเปรียบอินไอ้สมโตสมได้เต้าหนึ่งบันรวยครูนไฮแต่เปรียบอินเป็นโปรมสมได้ก็เอายกเปรียบอิน ตกบังเจ้าเราตกแปลงกระลังหายทอดบังจังครุบโรงเพียบยนต์ได้ปีการเลี้ยงเนื้อระบอลโลกซึ่งเพื่อท่อได้ซาตายปัญหากาสิโนนึงโลกศาสตราจารย์ทินสิทานบานบากวงกระเจาะท่าเพื่อระบอกย่อมเนื้อรุมโลงปีเพื่อปีเพื่อโลกซึ่งเพื่อท่อ ในจีรัฐมนตรีมาดองนั่งเจียจังว่างสาปเปอร์ดมิ้นเมียตุภูมิแต่กลายมาอ๊อกเราเสียนุเบจเจ้าเติบตัวบ้าฟุ่มเรื่องเจนเมียนดาวเติบสูลงเติบอินทรีเจ้าดาวดิ่งเจ้าโตนั่งโลกเปรียบอินโลซาสไรจ้าก็ปรับท่าเสียสกเดย์ออยการบ่โลกแม่สาวรีแต่เจียขมุยคางเพรียโลกอินตัมสับไงรอนเอากรงหนุ่มปิง อันนู้นในเรื่องมันจะทราบจุดที่กระดูกกระอ่านพอดูมีน้ำมันไม่นี่คือเจียเลยโยงบ่าเลยโยงอธิบายดูสิเนี่ยเหมือนเจ้าก็สไตล์หนึ่งอ่านก็สก็อตแมนจับสักใดมันบานบ่ามันดังเจียในเยปิเศษ
ស្ដីពីបបហេតនៃការទម្លាក់សៀនុចាប់តាំងពីឆ្នាំ1960រៀងមកសម្ដេចសៀនុបានធ្លាក់ចូលទៅក្នុងអន្ទាក់របស់មេដឹកនាំយួននិងចិនប្រជាមានិតព្រោះតែសម្ដេចសៀនុមិនស្គាល់ខ្លួនលោកនិងមិនស្គាល់នរណាជាសត្រូវនរណាជាមិត្តឲ្យបានច្បាស់លាស់តាមការពន្យុះរបស់មេដឹកនាំចិនជូអេនឡាយសម្ដេចសៀនុបានបញ្ឈប់លែងឲ្យសហរដ្ឋអាមេរិកបន្តការកសាងផ្លូវថ្នល់ក្នុងស្រុកខ្មែរតទៅទៀតព្រោះមេដឹកនាំចិនបានបំភ័យសម្ដេចសៀនុថាអាមេរិកាំងសង់ផ្លូវធំធំគឺមានបំណងងាយស្រួលចោះយន្តហោះចម្បាំងដណ្ដើមអំណាចពីសៀនុនេះគឺជាយុទ្ធវិធីរបស់ចិននិងយួនហូជីមិញដែលចង់ឲ្យទីជនបទស្រុកខ្មែរនៅដាច់ស្រយាលពីសង្គមដឹកនាំពីការតាក់ទងជាមួយទីក្រុងឲ្យជីវភាពប្រជាជននៅជនបទផ្ទុយគ្នាស្រឡះពីជីវភាពរស់ក្នុងទីក្រុងក្នុងគោលដៅកុំឲ្យទីជនបទស្រុកខ្មែររីកចម្រើនបានដើម្បីទុកឱកាសឲ្យយួននិងពួកខ្មែរក្រហមងាយស្រួលក្នុងការធ្វើឃោសនាតាក់ទាញរស់ខ្មែរឲ្យស្រឡាញ់ទ្រឹស្ដីក្រហមដោយដល់ម៉ៅសេតុងបានធ្វើបានជោគជ័យក្នុងចំណោមប្រជារាស្ត្រចិនក្រីក្រនៅទីជនបទស្រែចម្ការឯស្រុកចិនពីមុនមកនោះដើម្បីផ្គាប់ចិត្តមេដឹកនាំចិននិងព្រមមានសហរដ្ឋអាមេរិកផងសម្ដេចសៀនុបានបញ្ជាលោកឃឹមតិចឲ្យដឹកនាំទាហានលួងស្លៀកពាក់ស៊ីវិលចេញទៅប្រមូលសិស្សានុសិស្សពីគ្រប់វិទ្យាល័យរដ្ឋនិងឯកជនក្នុងក្រុងជាពិសេសសិស្សពីវិទ្យាល័យចម្រើនវិជ្ជាកម្ពុជាបុត្រទៅវាយស្ថានទូតអាមេរិកាំងស្ថានទូតអង់គ្លេសជិតវិមានឯករាជ្យកាលនោះស្មេដែលជាសិស្សថ្នាក់ទី4វិទ្យាល័យស៊ីសុវត្ថិបានតាមទៅហើយឈរមើលលើចិញ្ចើមវិថីព្រះនរោត្តមខាងលិចឃើញសិស្សមួយក្រុមកំពុងរើកកាយហ្វីលកុនទម្លាក់តាមបង្អួចពីចិនលើមកក្រោមវាយបំផ្លាញទីចាត់ការទស្សនវដីលោកសេរីជាប់ខាងត្បូងវិទ្យាល័យស៊ីសុវត្ថិក្នុងឆ្នាំ1963ផ្ដាច់ជំនួយមានចំណងរបស់សហរដ្ឋអាមេរិកហើយបង្កើនជំនួយឥតចំណងរបស់ចិនពេកាំងរុស្ស៊ីនិងប្រទេសកុម្មុយនីសដទៃទៀតវិញហើយដល់ឆ្នាំ1965សៀនុក៏ផ្ដាច់ចំណងទូតជាមួយសហរដ្ឋអាមេរិកជាស្ថាពរតែម្ដងការផ្ដាច់ជំនួយសហរដ្ឋអាមេរិកបានធ្វើឲ្យសេដ្ឋកិច្ចខ្មែរស្ទះមានវិបត្តិយ៉ាងធ្ងន់ថាវិការជាត្រូវចុះអោនថយព្រោះចំណាយច្រើនជាងចំណូលដោយប្រព័ន្ធដឹកនាំខ្មែរគ្មានប្រសិទ្ធភាពសម្បត្តិធម្មជាតិមានត្បូងកណ្ដៀងត្បូងទទឹម Sapphires and Rubies រាប់កោតដុល្លាររត់ពន្ធចេញតាមខេត្តចន្ទបុរីទៅហុងកុងរួចទៅស្វីសក្រុមហ៊ុនឆ្នៃត្បូងស្វីសកលថាប៉ៃលិនស្ថិតនៅក្នុងស្រុកថៃហើយត្បូងកណ្ដៀងប៉ៃលិនជាត្បូងចាប់លេខ1បាក់វងកញ្ចក់ដីខ្ពង់ជាង50គីឡូម៉ែត្រក្រឡាមានរ៉ែត្បូងកណ្ដៀងខៀវកណ្ដៀងសកណ្ដៀងលឿងផេតណាំថងត្បូងទទឹមពេជ្រថៃត្បូងតងកាលពីឆ្នាំ1973ស្មេបានទៅរកស៊ីទិញលក់ត្បូងនៅប៉ៃលិនជាកងខ្សែត្បូងខៀវមិនតាន់ឆ្នៃតូចតូច2ឬ3គ្រាប់ទម្ងន់1ការ៉ាត់កាលនោះមានគេជីកបានត្បូងខៀវមួយទម្ងន់ជាង300ការ៉ាត់ទំហំប៉ុនពោមាន់ចែអ្នកជីកបានតែ2លានរៀលទេត្បូងនោះត្រូវចវាយខែតកឹបលុយយកបាត់ទៅរឿងនេះល្បីដល់ភ្នំពេញលោកអ៊ីនតាំបានមកមើលតែត្រូវពួកឈ្មួញនឹងចវាយខែតនាំពងវៀងបន្លប់ថាគ្មានច្រើនទេមានតែបន្តិចបន្តួចសម្រាប់ឲ្យរះគ្នារកស៊ីចិញ្ចឹមជីវិតប៉ុណ្ណោះតើកែទិញត្បូងច្រើនមកពីហុងកុងដូចជាប៉ាងសុងមានជាងគេទិញត្បូងក្របធំធំស៊ីគួងទិញត្បូងក្របល្អិតនិងមានថៅកែកូឡាដែលមានដើមកំណើតនៅប៉ៃលិនតាំងតពីជីដូនជីតាគេមកដូចជាថៅកែធុនជីមានត្បូងមួយទំហំប៉ុនមុខនាឡិកាដៃគាត់និយាយថាបានទិញកាលពីឆ្នាំ1948តម្លៃ4000រៀលរឿងត្បូងប៉ៃលិននេះស្រុកខ្មែរគ្មានបានកម្រៃចូលរដ្ឋតលទៅសោះរដ្ឋមិនចេះរកប្រយោជន៍ហើយទុកភោគផលសមុទ្រឲ្យយួននឹងឈ្មួញសៀមចូលមកគៀយកដោយគេត្រូវគ្នាជាមួយចវាយខេត្តខ្មែរប្រៃឈើត្រូវពួកឈ្មួញសៀមចូលមកកាប់ដោយចវាយខេត្តមានសេចំអៀតជាដើមហ៊ុនគ្នាជាមួយសុងស័កជាមួយពួកឈ្មួញសៀមក
การดักน้ำเจงจัวกระสู้หนึ่งเสือเป็นกรุกรันลายท้ายปีเลอร์วิบัตินิติดดำไล่จัวกระสู้เราจ่อเท้าขนมซาอันตรายเชียติดสำนักเสียนุได้เชื่อสุดับตามกลุ่มนิดผู้ช่วยนิยมหนึ่งไม่ดักน้ำเจนก็สำรักเพื่อเชียโตปนิยกรรมสหเกรียนนี่กรมหุ้นดักน้ำตุ่มนิ่งเจนโจลอัมพอเอ็กซ์โปรงจะไอเกจวนละแต่เนี่ยการกาปุกระลุยเขียนมาเนี่ยสิกาจีดเขียนกาอบรมวักเบิร์นทางภายในสายตะเกจหายจุ่มนุ้ยปีสก๊อตคอมมินิเป็นกรุ๊ปกรอนหนึ่งเขียนคุณภาพแทนตีดเลอปีนี้ตัวเดียวนู้องก้อเราเจนตามซาหงงึดดอยเจนกุยอ่านหุ้นเขียนจุ่มวยเนี่ยมันยังมันนิดอุ้มมันรินเนี่ยที่เห็นคล้าปจีจวนคล้านำยกตัวลูกอ้อยปูเวียดกงยกเกี่ยวพระเรียลคลายคล้ายสดสัดเป็นบานรูปไปยบันอันตรายจิตต่อได้ปีทนเทียนสมมติในขมายบัดบ้องโลกศาสตราจาฮีนจีทานเมียนกำนัดหาเม็ดแพะจุ่มนั้นจิมวยขยมบันเจงเต้าบังเรียนเราก็กล้องบันอ้อยกาธาโกยผลลีเนริชกากำปักกำปอกเชียดสมฉบับเมียนโกนตู้ในศาสตร์ตุนุสำหรับจูลไอปุ่ยเสียมจูลหมกจับไตรบังเกี้ยน้องได้ตึกขมายดอลคายจำแต่ตัวตัวกำไรจำนวนปีเมินเรียลจำพวกโกนตุกดะมาซินโต้หมวยกาปิชน้ำอัปเปิลประมูลร้อยหกสิบปีมากำห้องนโยบายตะทงทงมวยคือการอนุญาตระบบสำดักเชียนุเอายุทธทางเชิงเวียดกงตั้งมูลฐานตัวหนึ่งที่อาแกชนาธิกาสักเลอในขมายบันดอลพอลหลักกระจรางเชียงหล่อปูยุนทางเชิงเวียดกงบานเป็นเจียอันเป็นเจียจนขมายเลิกบ้าบ่าวเตรียมเตี้ยได้ปิดขมายทองคายออสเพียชนะมาปั้นประมูลร้อยหกสิบสามใบเนื่องบังการกากรรมโตรปกดกองอับรมปูขมายกระห้องได้เมียนตีตั้งเหล่าตีจิตจิตมูลฐานเกย์การช่วยยุนกรมนี่ได้สำได้เสียนุโยธาเชียมัดชุบายไอเป็นเจียสุนเกรียมในขนมสกขมายบานุตรรับเจียฮอดพอลตุยตวิ่งคือตรงบันดำสงเกรียมเรียลดาลโจลมาขนองสระขมายตะวิงซอสหรัฐอเมริกบันสำรักตามกุมติกมูลธานอาเจะเป็นเชียกายุ่นขังเชิงเวียดกงขนองแดนเดขมายโปรเกเมียนพอตางกรุ๊ปกรอนขนองกาดาลเรียนนาจักขมายบันช่วยเอาจุ่มโรคดีเฮียนยุ่นขังเชิงเวียดกงช่วยจึงจูนดอลองก้อหนึ่งสัมพิเรศดาลยนห้องอเมริกันพอดบันจิจราหนึ่งบันเต็มสู้ยกแต่งล้านดักองกอทนำเปสตราวุธเต่าเอาเยกองนุพองสหรัฐอเมริกบันปลายยนห้องเบฮาสปีเอาเต่าตุ่มเละกระบายตามพรุ่งแดนขมายเยนามขางตะบงเอาท้าปฏิบัติการสักอาหารเปิดปรึก operation breakfast เอาบันไทม์ดาวปฏิบัติการอาหารไงตรังปฏิบัติการอาหารเป็นเงี้ยละจึงบรรทอบรรทับหูหายมาติดดอกครัวฮาซอนมักดอลสำได้เชียนุก็ยลพร้อมสกจัดจับจำนองตู้จมวยสหรัฐอเมริกวิ่งขนมขายมีทุนาชนะมาปันขบวนร้อยหกสิบพรมบุญสำได้เชียนุกาโนดอกโตต้นต่อตามเนี่ยมันเลี้ยงมันเล็กดอกจังไอเชียนุทัวร์พิธีเรียเจียพิสัยดอกใบครูนบันล้างตุ่มเจียอาแกะมาหายใส่ปิงยัวหนึ่งฮะโดยจิตจังดอกครูนปีนโยบายมาซอยเรียจิตใส่วิ่งดาวกรุปพิธีจัดเปรนังกวลสำหรับเชียนุเจงมุกตัวตัวเทอร์หนึ่งยกเนี่ยมันเนียงมันนิกเจงมุกไอประจีเรียกมาบานสกอลกรุปคณีพองขนมพิธีนี้นกกรุปคายขนมสกมาดาวอัพเลวหนึ่งดังกองทัพเวียดกองเวียดนามขังเชิงไอเจงปีแดนใดขมาโนสำหรับเชียนุก็โรคเลยเจงตับเชียบาจุงงือนาไอประเทศบรังนาทไงตีประมุยขายแมกราชนำมาเป็นประมุนร้อยเจ็ดสับบาตามกาปิดวินุคือสำนักเซียนุเจงตโรกาองวอกอสมออยเมดักนำเจนรูซีเฟอร์สัมปีตบังคับไอกองตับยุนกอมินิดอทอยเจงพดปีดันเดกหมายประกอบนะคือเนื้อดำชนะมาเป็นประมูลโรยจัดสำนีไอฮาวิดาสำนักช่วยโยธาสงเกรียมบานเรียลดาลจูลมาดอประเทศหมายหายตรงบานเป็นเจงกำหังเกศาเทระนะประช่างหนึ่งปุยุนกอมุนิสิริเปโนตรงสิริมตะได้เมียนตุ่มเนื้อเรียกจวงจมวยเซียนุจระนายนก็รวมได้จมรุ่งลุ่นนรจิมิดได้เมียนกักกำโตรปีกรมเสืองอกทั้งพ้องเอาตุ่มเละเซียนุได้บังการเอาเมียนปาตกกำเตียมเตี้ยเอายุนเวทกงยุนขังเชิงดอกทอยเจงปีแดนใดขม่าหนึ่งกาเวียสถานทูตเวทกงหนึ่งสถานทูตเวียดนามขังเชิงเหนือกรงพนมปิง
ปปะหนึ่งตรงสริมตะโยศาสตราจารย์หินสิทานกัดสมเกลธาตามฉบับเรียกจิตรกุลขมายคราวลวงซีสวัตมณีวงสุกวัตคราวซีสวัตมณีเรศลางสายเรียกแต่บรังโยเกินธาตรงมณีเรศเจมนุชะปิบะปวดเอาบ่มราพอประโยชน์บรังนุบรังก็สมรจยกซะนาวไพรนโกคือนรดำสีอนุประจวนดับพรมปีชนามักสายรีวิ่งโปรเจกต์เมย์เงยสูรปงบวะมันโจดักนี่ฮะเจียตุมนาเรียกจวงควายระเวียงสายนรดำได้เมียนสีอนุเจียดำนางหนึ่งวงซีสวัตเมียนซีสวัตสรีมตะเจียดำนางน้องวิบัตในโยบายขมายเจียบบพะฮัดมุยพองได้ขนมกาตุมเละสมรจสีอนุนี่เปรียบเป็นการเวียสถานตูดยูนุงโลกศาสตราจารย์อินสีฐานก็เหมือนกัดสมเกลมองได้ถ้าการเดสักโจตุเวียสถานตูดยูนเกยกบ้านไอเกษาสำนักยูนได้ศึกษาปีจมักสายระบบเงินเหมือนขมายไม่ได้นำขมายถ้าไม่ได้นำขมายเนติเฮนขมายมนตรีขมายจูเจ็ดลุยเลขมุยสไรเลขปีปะปุ่นนึงอำนาจอีใบไอ้กษานี่เรากระทรวงสมงัดทำไมเก็บบำบัดเจ้าบัตเตอร์มันโยกเมาสับซ้ายหรือสับซ้ายเอาเรียกทำไมหรือไม่เดินเอาทำไมบ้านดังไรอารมณ์ในเรื่องเป็นสตาร์จุดที่กระปรับอ่านชมสมเสลอำนาจเรื่องโนนาจิเกตกรบอลโลหินสิทานแต่เป็นสันบาทแต่กร้อยหนึ่งเลิกยอมอ่านจุดสตาร์จีบต่อทีครับในสุขของคุณนั่งคุณเรียก